안녕하세요. 꽃편지입니다. 오늘은 멜람포디움에 대하여 알아보겠습니다. 멜람포디움은 작고 귀여운 샛노란 꽃을 피웁니다. 쌍떡잎 식물 국화과이며 한해살이 뿌립니다. 습기와 병충해에 강하며 해바라기를 닮았다 하여 하늘바라기 또는 작은 해바라기라고 불립니다. 개화 시기는 6월에서 10월까지 꽃을 피웁니다. 꽃말은 순진 또는 평화입니다. 원산지는 중앙아메리카이며 종류로는 39종이 있습니다. 기르는 환경은 물빠짐이 좋고 햇빛이 잘 드는 양지에서 키웁니다. 특징으로는 높이가 30cm에서 40cm 자라며 잎은 마주나며 잎자루가 있고 긴 타원형입니다. 또한 표면에 까칠까칠한 털이 있습니다. 잎 가장자리의 모양은 톱니 모양이고 끝이 뾰족합니다. 꽃은 잎 겨드랑이에서 나온 꽃대에 노란 꽃이 한 송이씩 피며 지름은 2.5cm 정도이고 늦은 봄부터 가을까지 피고 지고를 합니다. 한 포기에서 가지가 많이 나와서 풍성한 꽃을 피웁니다. 꽃잎 모양은 계란형 모양으로 10장에서 12장 정도입니다. 번식 방법은 3월달에 씨앗으로 하는데요. 한 번 자란 곳에서는 다음 해에 또 꽃을 피웁니다. 다음 해가 되면 또 찾아오는 착한 꽃입니다. 개화 기간이 길어서 오랫동안 꽃을 볼 수 있는 장점이 있지요. 여름 더위와 습기에 강한 꽃, 어디서나 잘 자라는 귀여운 꽃, 벌과 새와 나비가 좋아하는 병아리 같은 꽃, 정원을 가꾸시는 분들에게 사랑받는 꽃, 멜람포디움이었습니다. 영상 시청해주셔서 감사드립니다.